พอฟังได้บ่ส่วย ฮะ อันเบิ่งดู คืนนี้เพิ่นเว้าส่วยตลอด แต่ว่าอาปากอันเพิ่นด้วยนะ อ้าว เจริญพรเด้อ เจริญพร อ้าว สาธุ เจริญพร เจริญพร เดี๋ยวสิอธิบายเกี่ยวกับพระพุทธเจ้าให้ฟังเด้อ อันนี้พุทธเจ้าให้อันนั้น เอามีเครื่องอยู่บ่ได้เอามาเนาะ เอาพุทธเจ้าให้ไปเบิ่ง ให้เบิ่ง โอ้ย บ่บอกเฮาเลย บ่ ให้ฮู้ว่าเพื่อนเจ้า เอาพุทธเจ้าให้เบิ่งแล้วสิฝากเจ้า เดี๋ยวฝากทีหลังเนาะ ให้ได้ไหว้ เออ ได้บุญ สาธุ สาธุ ได้บุญหลาย เอา เจ้าไปเอาแล้วมันหยัง เดี๋ยวสิเว้าให้ฟังเด้อ เกี่ยวกับพุทธเจ้าเนาะ เกี่ยวกับพุทธเจ้าเด้อ ว่าพุทธเจ้าเนี่ย คันเฮาไหว้เทื่อหนึ่งได้บุญเทื่อหนึ่ง ได้ยินบ่ ไหว้เทื่อหนึ่ง อย่างไหว้จังซี่ล่ะก็ได้บุญเทื่อหนึ่ง อยู่ใกล้ๆ ไหว้ 10 เทื่อก็ได้ 10 เทื่อ นี่ เอาไหว้ดู 94 ปี 94 สิฝากเอาไว้ให้ไหว้ ไหว้เช้าไหว้แลง ให้ได้บุญได้กุศล เอาอีก เอาอีก เออ ให้ได้ยิน เออ อ๋อ ครับเนี่ย เนี่ยครับเนี่ย เออ สิลองตรวจลองแก้ว เออ เออ เนี่ยเด้อ เดี๋ยวสิเว้าให้ฟัง พุทธรูปซื่อๆเนี่ยไหว้ก็ได้บุญ พระพุทธเจ้ายังมีชีวิตอยู่ ย่างได้มาโปรดเฮา เฮาไหว้ก็ได้บุญเนาะ เข้าใจสองอย่าง คือเพิ่นมีชีวิตอยู่ก็ได้บุญ เพิ่นเสียไปแล้วเหลือแต่รูปเพิ่นก็ยังได้บุญ คือจั่งนี่ คือจั่งเฮาเฮ็ดบุญให้พ่อ เป็นจังซี่นะ นี่เห็นไหม นี่เพิ่นแสดง คือจั่งเฮาเฮ็ดบุญให้พ่อแม่ เอากระดูก เอารูปภาพพ่อแม่มาเฮ็ดบุญเนาะ เฮาก็ระลึกถึงรูปนี่คือรูปพ่อรูปแม่เฮา เฮาก็เฮ็ดบุญให้เพิ่น เฮาก็ได้บุญจากนี่ เอารูปเป็นพยานเนี่ย นี่รูปพระพุทธเจ้าเป็นพยานให้กันนะ เฮาได้ไหว้ได้กราบได้ระลึกถึงกัน ได้เป็นที่พึ่ง เฮาไหว้ก็ได้บุญเฮา มันมีเรื่องที่ให้สวดว่า ไอ้นางคนหนึ่งนะ เพิ่นไปไหว้เจดีย์พุทธเจ้า พระพุทธรูปก็ถือว่าเจดีย์อันหนึ่งเด้ เจดีย์ก็แปลว่าเครื่องอนุสรณ์ให้ระลึกถึงพระพุทธเจ้า เจดีย์ก็บรมสารีริกธาตุกระดูกพระพุทธเจ้าเนาะ เอาไปไหว้ก็เป็นธาตุเจดีย์ เป็นบรรจุกระดูกพระเจ้า พระบรมสารีริกธาตุพระพุทธเจ้า คนไปไหว้ก็ได้บุญได้กุศล ก็เรียกว่าเจดีย์ อันนี้ก็เจดีย์ เป็นอุเทศเจดีย์ ไอ้ส่วนพระธาตุเจดีย์ก็เรียกว่าธาตุเจดีย์ ส่วนอีกอย่างหนึ่งเจดีย์คือบริโภคเจดีย์ บาตรจีวร ต้นโพธิ์ต้นหยังที่พระพุทธเจ้าเคยไปนั่ง เคยไปใช้สอย เพิ่นเอิ้นบริโภคเจดีย์ เจดีย์มีสามอย่าง เอาไหว้อย่างใดอย่างหนึ่งเกี่ยวกับพุทธเจ้า ได้บุญทั้งหมดเลย อันรูปนี่ก็เป็นอุเทศเจดีย์ สร้างเพื่ออุทิศแก่พุทธเจ้า เป็นตัวแทนของพุทธเจ้า เฮาได้บุญได้กุศลจากการได้ไหว้ ได้กราบ ได้ไหว้ ได้กล่าวคำนะโมนอบน้อมพุทธเจ้า สวดอิติปิโส อะระหังสัมมา อิหยังก็แล้ว เกี่ยวกับธรรมะ เกี่ยวกับพุทธเจ้าเนี่ย เฮาว่าเทื่อหนึ่ง ใจเฮาศรัทธาขณะหนึ่ง ขณะหนึ่ง ทุกค่ำทุกค่ำมันได้บุญได้กุศล ใจเฮาเห็นปุ๊บ เฮาใจศรัทธาเคารพเลื่อมใสเพิ่นก็ได้บุญในใจ เฮายกมือไหว้ก็ได้บุญทางกาย อันได้กราบก็ได้บุญทางกาย นี่ก็บุญของพุทธเจ้า เอามาเป็นที่พึ่งให้เจ้าได้บุญได้กุศล ได้กราบได้ไหว้อยู่ในบ้านในเฮือน คล้ายๆเอาพุทธเจ้ามาก้มกราบก้มกระหม่อมเป็นที่พึ่งของโยมเนาะ เพิ่นอาจสิบ่ได้ยินเนาะ เอาก็ฟังไป ฟังไปเรื่อยๆเนาะ อันนี้นี่เกี่ยวกับพระพุทธรูปอย่างหนึ่ง แล้วก็เจดีย์อย่างหนึ่ง แบบคนกราบคนไหว้ได้บุญเท่ากัน มีเรื่องคือนะ มีอีนางคนหนึ่ง เป็นผู้หญิงคนหนึ่งนะ เพิ่นก็บ่ค่อยรวยปานใด เป็นคนยากจน ทีนี้เพิ่นไปย่างไปพ้อดอกบวบขม ดอกเหลืองๆเนาะ เพิ่นไปเห็นดอกบวบขมปุ๊บ เพิ่นก็ชื่นชม เออ ดอกบวบก็งามคือกันเด้อ เพิ่นก็ประทับใจหนึ่ง แต่บ่คิดไปอันดับหนึ่ง เออ คิดถึงพระพุทธเจ้า ถึงเจดีย์ คนเอาดอกไม้ ดอกบัว ดอกอิหยังไปบูชาเจดีย์อย่างดีอย่างดี แต่เจ้าของบ่มีหยัง ดอกบวบขมก็ดีคือกัน เฮาเห็นก็ยังประทับใจปลื้มใจดอกบวบ เลยคิดว่าเก็บดอกบวบได้สี่ดอก ย่างไปบูชาเจดีย์นะ ไปบูชาเจดีย์ พระพุทธเจ้าก็ พระพุทธรูปก็ถือว่าเป็นเจดีย์อย่างหนึ่ง แต่ว่าบ่แม่นพระธาตุเจดีย์ เป็นอุเทศเจดีย์ นางก็ไปบูชาเจดีย์ที่เป็นรูปเจดีย์เนาะ ไปบูชา ย่างไปบูชายังบ่ถึงเด้ ระหว่างที่ย่างไปนางก็คิดไป เออ เอาไปบูชาเจดีย์ ไปบูชาเจดีย์ ถือดอกบัวไปด้วยความปลื้มใจว่าสิไปบูชาเจดีย์ ใจมันไปแล้ว แต่นางมัวแต่ใจไปถึงเจดีย์ปุ๊บ ลืมซ้ายลืมขวา มางัวแม่ลูกอ่อนอยู่ข้างทาง งัวลูกอ่อนมันก็ห่วงลูกมันเนาะ ไผมามันก็คิดว่าแม่นเจ้าของมัน มันก็ไล่ชนเอาติ บ่เส้นชนนางก็ถืกตายอีหลีเลย คาที่เลย ใจนางคิดฮอดเจดีย์ บ่ได้ซังงัว บ่ได้เคียดงัวเลย นางก็ตายไปเกิดเป็นเทวดาทันทีเลย อันนี้กราบไหว้ซื่อๆ พระพุทธรูปก็ดี เจดีย์ก็ดี ต้นโพธิ์ต้นไทร สัญลักษณ์ รูปปั้น รูปดอกบัวตูม ที่ว่าสัญลักษณ์ของพุทธเจ้าทุกอย่างเลย เฮากราบเฮาไหว้ก็ได้บุญเท่าๆกัน ในพุทธเจ้าที่เพิ่นเสียไปแล้ว กราบไหว้ยังได้บุญเลย นางบ่ทันได้กราบเจดีย์เลย บ่ทันเอาดอกบัวไปบูชาวางบูชาเจดีย์เลย นางแค่คิด เลื่อมใสสิไปบูชาซื่อๆ นางก็จิตส่ำนี้ก็ตายไปเป็นเทวดาได้ บุญขนาดใด มันบ่แม่นน้อยเด้ บุญแค่น้อมใจศรัทธาเลื่อมใสในพุทธเจ้าอย่างเดียว ยังบ่ทันได้กราบได้ไหว้ก็ยังตายไปเป็นเทวดา คันเฮาได้เฮ็ดหลายกว่านั้น มันบ่แม่นบ่ มันสิหลายกว่านั้นเนาะ นี่นางก็พอไปเกิดเป็นเทวดา ไปเกิดชั้นใด ชั้นที่พระอินทร์อยู่นะ พระอินทร์ที่พระพุทธรูปเขียวๆ เนาะ ไปเป็นเทวดาแล้วตอนนี้เด้อ ไปสวรรค์ เออ ไปสวรรค์ ไปสวรรค์ อีนางคนหนึ่งไปสวรรค์ พอกราบไหว้นี่แหละ กราบไหว้ ได้ไปสวรรค์ ตายไปนะ พอไปสวรรค์ปุ๊บ พระอินทร์เพิ่นก็ต้อนรับไปเกิดในแดนของพระอินทร์นะ ชั้นดาวดึงส์ ไปเกิดปุ๊บผุดขึ้น วิมานของอีนางก็ ผิวนางก็เหลื่อมคือจั่งพุทธเจ้านี่แบบเหลืองทองนะ เพราะเป็นรัศมีดอกบัวมันสีเหลืองธรรมดา แต่พอไปเป็นเทวดาเป็นทิพย์ มันก็เปล่งปลั่งรัศมีสีทองเหลืองอร่ามติ ดอกบัวมันก็บ่อร่ามปานใดเนาะ มันก็เหลืองงามๆ ซื่อ แต่ไปเป็นอยู่ในเทวดาปุ๊บ มันเหลืองอร่ามงามแสงสะท้อนเลย วิมานหลังบ้าน เครื่องประดับทุกอย่างมันเหลื่อมหมด แต่รูปร่างอย่างอื่น แต่ว่ามันเหลื่อมเป็นเหลืองหมดเลย บารมีของนาง ผิวนาง เสื้อผ้าก็ประดับเหลื่อมหมด เทวดาพระอินทร์เห็นก็ไปต้อนรับคนใหม่ สมาชิกใหม่ ก็โอ้ย เพิ่นก็ไปถามว่า เจ้าเฮ็ดบุญอิหยังมา เจ้าเฮ็ดบุญอิหยังไปเกิดสวรรค์นี่ มาเกิดหม่องนี้ นางก็บ่อยากตอบปานใด เพราะนางเฮ็ดส่ำนี้เอง ก็เลยบ่อยากตอบ พระอินทร์ก็ขยันขยอให้ตอบอะ นางก็เลยตอบว่า อีฉันก็บ่ได้เฮ็ดบุญหยังหลายดอก คิดสิเอาดอกบวบขมไปบูชาพุทธเจ้า ซึ่งดอกบวบขมนั้น คนบ่ปรารถนาแล้ว คนบ่เอาแล้ว คนอื่นก็เอาดอกบัวแล้ว คนมีเงิน มีสักอิหยัง มีของนะ เพิ่นบ่มีหยัง มีแต่ดอกบวบนี่ไปบูชาพุทธเจ้า คัน แล้วก็คิดว่าสิไปบูชาพุทธเจ้า ขณะย่างไปทางไปเจดีย์แหละ งัวก็มาขิดอีฉันตายก่อน พอตายจิตอีฉันยังเลื่อมใสในการบูชาเจดีย์อยู่ บ่ทันไปถึง บ่ได้บูชาซ้ำ ก็ตายมาเกิดบ่อนนี่แหละ เกิดสวรรค์ชั้นดาวดึงส์ของพระอินทร์เจ้าอยู่แหละ พระอินทร์ก็ โอ้โห อัศจรรย์จริง อีนางก็ว่าต่อ โอ้ย คันอีฉันเนี่ย ได้ไปถึงเจดีย์ ได้ดอกบวบขมไปวางบูชากราบไหว้ระลึกถึงเจดีย์ ได้กราบได้ไหว้ด้วยมือแม่นบ่ นางก็สิได้ดีกว่านี้แหละ ประมาณนี้ นางก็เว้าให้ฟังตัวนี้ พระอินทร์ก็อุทาน อโห พุทโธ พระพุทธเจ้าน่าอัศจรรย์อีหลี โอ้ย ประทับใจ พระอินทร์ก็เว้ากับไอ้คนขับราชรถของเพิ่นน่ะ มาตาลีเทพบุตร ก็เพิ่นก็เอิ้น มาตาลี มาเถอะ เฮาไปเฮ็ดบุญกัน ไปเฮ็ดบุญให้หลายๆ หลายกว่านางอีก นางแค่คิดสิไปไหว้ ไปกราบเจดีย์ ไปบูชาเจดีย์ บ่ทันได้กราบได้ไหว้ ยังได้บุญขนาดนี้ พระอินทร์ก็ต่อยาวๆ บทที่เฮาสินำสวดน่ะ ว่าบุคคลใดนะ ได้กราบได้ไหว้ ได้จิตเกิดเลื่อมใสในพระพุทธเจ้า แม้แต่พระองค์ปรินิพพานไปแล้วก็ยังได้บุญ พระองค์ยังมีชีวิตอยู่ก็ได้บุญ อันนี้นี่พระอินทร์ก็เว้ากับไอ้ลูกน้องคนขับรถเจ้าของนะ แต่นี่ก็ อันนี้เว้า ก็เรื่องนี้ก็จบส่ำนี้เนาะ เกี่ยวกับบูชากราบไหว้สิ่งที่พุทธเจ้าเพิ่นปรินิพพานไปแล้ว เป็นสัญลักษณ์ เป็นรูปเจดีย์ รูปพระพุทธรูป รูปภาพจังซี่ ก็เป็นสัญลักษณ์ของพุทธเจ้าหมด คันเฮากราบเทื่อหนึ่งก็ได้บุญได้กุศลเท่ากัน เท่ากับพระพุทธเจ้ายังมีชีวิตอยู่ เพราะว่าเฮากราบก็กราบระลึกถึงพุทธเจ้า ยังฝากให้โยมเนี่ย หรือหลายๆ คนเนี่ย เวลากราบ กราบให้ถึงพุทธเจ้าอีหลี ตอนกราบตั้งแต่ยกมือไหว้ด้วยจิตศรัทธา ใจก็อยู่กับพุทธเจ้า กราบลง ใจอยู่กับพุทธเจ้า อยู่กับพุทธรูปที่เรากราบ เท่านั้น ตลอดจนกราบลงพื้นก็ใจยัง ตอนนี้เรากราบพุทธเจ้าอยู่เด้อ กราบพระพุทธเจ้าอยู่เด้อ อย่าเอาอย่างคือเด็ก ยกมือไหว้แม่เพื่อไหว้เพื่อจะเอาสตางค์ ใจบ่ได้คิดว่าแม่ดีจังใดจังใดดอก มันไหว้สิเอาสตางค์ เฮากราบบ่ถืกก็สิคือกันเนี่ย กราบแต่พุทธเจ้าแต่ใจอยู่ไสเด้อ แต่เฮาใจอยู่กับพุทธเจ้าตลอดเวลา ตั้งแต่ยกมือขึ้น น้อมลง น้อมลงพื้น กราบลงไป ใจก็ยังอยู่พุทธเจ้าเนี่ย กราบถืกพุทธเจ้า กราบถืก บางคนกราบแม่ แม่ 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 โอ้ย จังซี่แมวก็กราบเป็น หมา ลูกหมาก็กราบเป็น มันกราบบ่ถืกดอก เพราะใจมันไปไสเด้อ แต่ว่ากราบดีๆ เนี่ย มันก็ได้พุทธเจ้า ได้บุญ ได้กุศล ได้บุญกุศลเนาะ อันนี้เกี่ยวกับต่อไปอีกเรื่องหนึ่ง เรื่องที่คนเป็นเห็นพุทธเจ้า แค่เห็นซื่อๆ เด้ ตายก็ไปเป็นเทวดาคือกัน อีกเรื่องหนึ่งเนาะ เพิ่นเอิ้นเรื่องเนี่ย มัตตกุณฑลีนะ มัตตกุณฑลีเทพบุตร ก่อนเพิ่นสิเป็นเทพบุตร เพิ่นเป็นคน เป็นลูกเศรษฐีนะ เป็นลูกเศรษฐีที่เป็นคนขี้ถี่ ขี้เหนียว บ่เคยให้ไผเลย เพิ่นว่า อปุพพกะเศรษฐี อทินนกะปุพพกะเศรษฐี เศรษฐีที่บ่เคยให้ไผหยัง ให้หยังเลยนะ ลูกเจ้าของป่วยก็บ่รักษา บ่ให้หมอรักษา ไปถามหมอ สมัยก่อนเอาฮากไม้รักษาเนาะ ลูกป่วยเป็นโรคหยังเด้อ อาจารย์เพิ่นว่าเป็นโรคผอมเหลือง เพิ่นว่าโรคผอมเหลือง เพิ่นก็ไปถามหมอ ไปถามว่า คนเป็นโรคผอมเหลืองจังซี่จังซี่ เอายาหยังรักษา เพิ่นไปถามหมอเพื่อจะให้ฮู้ว่ามียาหยัง หมอก็บอกตามความเป็นจริงว่า ยานี่ ยานี่ เพิ่นก็ไปเก็บเอาเอง เก็บตามป่านะ เก็บตามป่า ว่าคันหมอเพิ่นก็ต้องไปตาก ต้องเก็บตามฤดูตามหยังถืกแม่นบ่ ไปเก็บไม้หน้าฝนมันก็คุณภาพยามันก็น้อย ก็รักษาบ่ได้ดี ต้องเก็บหน้าแล้ง เก็บหน้าที่มันถืก ที่มันรักษาโรคได้ ต้องฮู้จังหวะ แต่เพิ่นก็ถามหมอ หมอก็บอกยาตอนนี้ ตอนนี้ เพิ่นก็ไปเก็บบ่ถืกฤดู หรือว่าปรุงบ่ถืกสูตร เพิ่นก็มาต้มให้ลูกกินเอง ต้มไปก็บ่หายติ พอบ่หายมันเรื้อรังไปเรื่อยๆ มันก็ทรุดลง ทรุดลง ใกล้ตายเลย จนอายุ 16 ปี ลูกใกล้สิตายแล้ว ตอนที่โรคเบียดเบียนไอ้มัตตกุณฑลีเนี่ย กรรมเก่ามันส่งผลนะ ไอ้มัตตกุณฑลีเลยหยัง เลยมีโรคเบียดเบียน เป็นไข้จนใกล้สิตาย คางเหลืองแหละ ผอมเหลืองสิตายแล้ว ยกมือก็จะบ่ขึ้น ตอนพุทธเจ้ามายกมือไหว้ขึ้นบ่ได้เลย ใจศรัทธาซื่อๆ นี่พอมัตตกุณฑลีป่วยจังซี่ พ่อก็หมดโอกาส ก็เลยเอาลูกมานอนระเบียงนอกบ้าน เพราะว่าเศรษฐีก็มีพี่น้องแม่นเนาะ ฮู้ว่าลูกเศรษฐีป่วยเพิ่นสิมาเยี่ยม คันมาเยี่ยมในบ้าน มัตตกุณฑลีนอนในบ้านก็ญาติก็มาเห็นทรัพย์สมบัติหลาย เพิ่นก็สิอยากได้อยากขออย่างหยังอะ เพิ่นก็ย้านคนเห็นสมบัติ เพิ่นก็ให้ลูกไปนอนนอกบ้านระเบียง พอมัตตกุณฑลีนอนนอกบ้านเนี่ย บุญบารมีของมัตตกุณฑลีก็มาส่งผล ส่งผลว่าบุญบารมีผลักดันให้ไอ้มัตตกุณฑลีนี่มีโอกาสให้พุทธเจ้ามาโปรด กรรมดีนะ มาซอยตอนก่อนสิตาย วินาทีสุดท้าย อีกมีเรื่องหนึ่ง เดี๋ยวที่ต้องเว้าให้ฟังแหละ ตอนแรกก็เกือบตาย แต่ว่าก่อนสิสุดท้ายก็ได้ดีตอนหลังเลย ไม้คดตอนแรก มันตรงตอนทีหลัง ตอนสุดท้ายจบดีนะ อันนี้มัตตกุณฑลีก็จบตอนดี พอมัตตกุณฑลีป่วยเสร็จ สุดท้ายบุญบารมีมาส่งผลดลบันดาลให้มัตตกุณฑลีไปให้พุทธเจ้าฮู้โดยคายพยานนะ พุทธเจ้าตอนใกล้แจ้ง พุทธเจ้าก็เปล่งคายพยานว่าผู้ใดเนาะในมื้อเช้านี้ มื้อนี้ที่สิถึงนี่ สิให้พุทธเจ้าไปโปรด นี่มัตตกุณฑลีก็มีบุญส่งไปให้พุทธเจ้าเห็นในคายพยาน ไปติดตะข่ายของพระพุทธเจ้า เออ มัตตกุณฑลีมีบุญเว้ย แต่บุญใกล้สิตายเนาะ ตอนก่อนก็บ่มีบุญ ตอนนี้ก็มีบุญที่พระพุทธเจ้าสิไปโปรด พระเจ้าก็ฮู้แล้ว ตอนเช้าสว่างขึ้น พระเจ้าก็พาพระมาย่างบิณฑบาตผ่านมา บ่แม่นมาบิณฑบาตบ้านมัตตกุณฑลีเด้ แต่เป็นทางผ่านมาเพื่อให้มัตตกุณฑลีได้เห็น พอได้เห็นก็ พอพระพุทธเจ้ามาอยู่ก็มัตตกุณฑลีหันหน้าเข้าบ้าน หันหลังไปทางถนน พุทธเจ้าก็เสด็จมาก็ อ้าว มัตตกุณฑลีบ่เห็น พุทธเจ้าเลยเปล่งรัศมีนี่ ปกติรัศมีของพุทธเจ้านี่เปล่งรอบพระเศียร รอบพระกายทั้งหมดเลย ประมาณจักวาบ่ อาตมาจำบ่ได้ มันเปล่งไปประมาณวา 2 วา 3 วา แล้วแต่พระพุทธเจ้าเด้ แต่คัน 2 3 วานี่ มัตตกุณฑลีนอนหันหลังนี่จะบ่เห็น พุทธเจ้าเลยอธิษฐานจิตให้รัศมีเปล่งไปแฮงกว่านี้ จนไปกระทบฝาเฮือน พอแสงวาบขึ้นไปกระทบฝาเฮือน มัตตกุณฑลีก็ เอ๊ะ มีแสงอยู่ข้างหลัง ก็เลยหันเบี้ยวเอี้ยวโต หมุนโตไปทางแสงน่ะเนาะ พอไปเห็นพุทธเจ้าจังซี่แหละ โอ้ รูปโฉมของพุทธเจ้าน่าเบิ่งอะ ลองสังเกตเบิ่งดี เบิ่งดี อิ่มเอิบ อิ่มแย้มแจ่มใส เป็นหน้าคนที่บ่มีกิเลส บ่มีความโลภ ความโกรธ ความหลง บ่มีความโกรธความหลงในหน้าตาคนจังซี่ ยิ้มแย้มแจ่มใส มีสติ มีสมาธิ มีปัญญา นี่มัตตกุณฑลีเห็นก็ประทับใจปลื้มใจ แล้วมัตตกุณฑลีก็ได้ข่าวว่าบุคคลจังซี่แหละ ย่างบิณฑบาตจังซี่ ย่างนำหน้าหมู่จังซี่ ก็คือพระพุทธเจ้า มัตตกุณฑลี ถึงแม้อยู่บ้านเจ้าของบ่เคยใส่บาตร แต่บ่เคยเห็นพระเจ้าอีหลี แต่ได้ข่าวว่าบุคคลจังซี่จังซี่เป็นพุทธเจ้า มัตตกุณฑลีเห็นก็ฮู้เลย นี่คือพุทธเจ้าแหละ เพราะมันมีแสงหลายกว่าหมู่เนาะ ก็เลยมัตตกุณก็มั่นใจ แล้วก็อยากสิยกมือไหว้ แต่ยกบ่ขึ้น มือมันหมดไปแล้วนะ มันเป็น ตายไปแล้ว ตายด้าน เป็นอัมพาตเลย ยกบ่ขึ้น มัตตกุณฑลีก็น้อมใจเลื่อมใสศรัทธา อิ่มเอิบแจ่มใส ศรัทธาในพุทธเจ้าในใจ สิไหว้ก็ไหว้บ่ขึ้นนะ เพิ่นก็ว่าสิไหว้ แต่มันไหว้บ่ได้ ใจก็เอาใจไปอย่างเดียว เพิ่นก็คิดจังซี่นะ ก็ศรัทธาเลื่อมใส ปลื้มปีติยินดี เกิดความเลื่อมใสในพุทธเจ้า พระพุทธเจ้าก็ฮู้แล้ว มัตตกุณฑลีเลื่อมใสในเพิ่นแล้ว พุทธเจ้าก็ฮู้ เพิ่นก็ย่างผ่านไป มัตตกุณฑลีก็แนมตามก้นไป พอสุดสายตาพุทธเจ้าแนมบ่เห็นพุทธเจ้าแล้ว เพิ่นก็ขาดใจตาย ตายขณะที่จิตเลื่อมใสพุทธเจ้านะ ตายไปเป็นเทวดาอีก นี่จิตเลื่อมใสซื่อๆ นะ ยกมือไหว้ก็บ่ได้ไหว้ ให้ทานก็บ่มี ตักบาตรก็บ่ได้ใส่ รักษาศีลก็บ่มี เจริญกรรมฐานภาวนาก็บ่มี แค่จิตเลื่อมใสทางใจซื่อๆ คล้ายๆกับอีนางที่ว่าเป็นเทพธิดาเนาะ ดอกบวบขมบ่ทันได้เอาไปวางบูชาเลย ก็ยังตายไปก็ได้เป็นเทวดา นี่คือการบูชาพระเจ้า แม้จิตเลื่อมใสซื่อๆก็ยังได้ไปสวรรค์ คันเจ้าเลื่อมใสจังซี่ก็ โอ้ย จิตดีเลย รักษาจิตดีๆไว้นะ ไปสวรรค์ ไปสวรรค์ได้ อันนี้เนี่ยเกี่ยวกับบุญกุศลนะ ในมัทธกุณฑลีบ่ทันจบเด้ พอตายปุ๊บ เพิ่นก็ไปเกิดเป็นเทวดา แต่เพิ่นบ่ได้บอกว่าชั้นใดนะ ไปเกิดเทวดา เพิ่นก็ระลึกชาติ เทวดาเพิ่นสิมีญาณเบิ่งได้ว่า มีญาณทิพย์ว่า หูทิพย์ตาทิพย์นะ เทวดาเนาะ เพิ่นก็เบิ่งส่องเบิ่ง เอ้ย เจ้าของได้บุญมาจังซี่ได้จังได๋เนาะ เจ้าของได้บุญเพราะว่าจิตเลื่อมใสในพุทธเจ้า ทั้งที่ตนเองก็บ่มีบุญอิหยังฮู้เลย บ่เคยให้ทาน ตักบาตร รักษาศีล เจริญภาวนากรรมฐาน บ่เคยเฮ็ด แต่ว่าจิตเลื่อมใสกับพุทธเจ้า เพิ่นก็ฮู้ โอ้ เพิ่นก็ปลื้มใจ ขอบคุณคุณงามความดีในพุทธเจ้า ก็ประทับใจในพุทธเจ้า แต่ว่าเพิ่นก็ทันทีเพิ่นก็คิดถึงพ่อเพิ่น โอ้ พ่อเพิ่นจังใดน้อ เป็นจังใด พอแนมไปลงไปในตาทิพย์นะ ก็เห็นพ่อเจ้าของ พอลูกตายก็เอาไปฝังป่าช้า ไปฝังป่าช้าเนาะ พอไปฝังปุ๊บ บ่ไปอย่างเดียวเลย ไปเฝ้า ไปเอาข้าวไปเซ่นไปไหว้ ไปฮ้องไห้ถึงลูก ฮ้องไห้ในมื้อนั้นแหละ มื้อเดียว เทวดาไปปุ๊บ เป็นเทวดาปุ๊บ ส่องเพิ่ง ส่องแล้วก็ลงมามื้อนั้นเลยเด้ บ่ได้หลายมื้อเด้ พอคนเนี่ยตายปุ๊บเกิดทันทีนะ เพิ่นก็เกิดเทวดาปุ๊บเห็นทันที ต้องไปซอยพ่อแหละ พ่อกำลังโง่ กำลังจมอยู่กับคนตาย ตนเองสิไปสอน แต่นี่ไปสอนจังได๋ เพิ่นมีอุบาย ก็ลงไป พ่อกำลังฮ้องไห้ถึงลูกที่ตายที่ฝังอยู่ เพิ่นก็ไปใกล้ๆๆ พอเห็นกันใกล้ๆ ฮู้เรื่องกัน คุยกันรู้เรื่อง ก็ว่าประมาณนี้ เพิ่นก็ไปยืนฮ้องไห้อยู่ใกล้ๆ ฮ้องไห้งอกๆๆอยู่ พอเพิ่นเห็นก็ โอ้ ผู้ใดเนาะมาฮ้องไห้ใกล้ๆ ก็แนมไป เอ้า หน้าตาคือลูกเจ้าของ เทวดาแปลงให้เป็นลูก เป็นมัทธกุณฑลีก่อนตายคือหมดเลย แต่รูปร่างหน้าตาคือกันหมด แต่ว่าย่างได้ เว้าได้ปกติ บ่แม่นคนป่วย เป็นคนแข็งแรงนะ ฮ้องไห้ธรรมดา เพิ่นก็ เอ้อ คนนี้เป็นลูกเฮา คล้ายๆลูกเฮา บ่แม่นลูกเฮาก็อีหลี แต่ว่าลูกเฮาตายแล้วก็แม่น แต่ว่าผู้นี้คือลูกเฮา 100 เปอร์เซ็นต์เลย ต้องถามมัน สิซอยมันเว้ย ก็เลยถาม เจ้าฮ้องไห้เฮ็ดหยัง มีหยังสิให้ซอยบ่ เดี๋ยวสิซอย อยากได้หยังเดี๋ยวสิเอามาให้ เพิ่นก็ถาม มัทธกุณฑลีก็ที่เป็นเทวดาแปลงมาก็ โอ้ย หมอนี่ แต่ก่อนตอนเฮาป่วยหยังก็บ่รักษา บ่หยังคิดดี แต่ตอนนี้อยากสิให้ เห็นว่าเฮาเป็นคือลูกเจ้าของก็มักอยาก อันนี้ เพิ่นก็เลย หมอนี่ก็เลยคิดว่าเดี๋ยวสิสอนละ เลยก็บอกว่าฮ้องไห้อยากได้พระอาทิตย์ พระจันทร์ มาเฮ็ดมันเป็นล้อรถ ล้อรถสองล้อ ล้อเกวียน ล้อเกวียน โอ้ เรื่องมันยัง เฮ็ดล้อเกวียน เจ้าของมีรถแล้ว มีตัวรถ ตัวถังรถ ตัวถังเกวียนแล้ว แต่ขาดแต่ล้อ อยากได้พระอาทิตย์พระจันทร์มาเป็นล้อ มาล้อคัน ก็ได้ล้อสองล้อมาใส่รถเนี่ย โอ้ย มันสิงามคักขนาดเลย น่าสิได้บุญได้ โอ้ ประทับใจ แล้วก็เพิ่นก็ อันนี้นะ เพิ่นก็เว้าจังซี่ แต่เนี่ยพอเศรษฐีที่ฟังก็ เอ๊ะ เจ้าเป็นบ้าบ่ สิอยากได้พระอาทิตย์มันอยู่เทิงฟ้า ไผสิเอามาได้ พระจันทร์สิเอามาได้ เจ้าเป็นบ้าติ เว้าจังซี่ ว่าจังซี่ อยากได้จังซี่ มันเป็นคนบ้า มันบ่ปกติ นี่มัทธกุณฑลีก็สิสอนน่ะ แล้วเจ้าฮ้องไห้หาไผ ถามเศรษฐีนะ เศรษฐี โอ้ ก็ฮ้องไห้ถึงลูกแล้ว ลูกเจ้าเป็นหยัง ตายไปแล้ว เอ้า เจ้าฮ้องไห้แล้วให้ลูกฟื้นบ่ ฮ้องไห้จังใด ลูกก็บ่ฟื้นดอก มัน เจ้าโง่หรือฉลาด ระหว่างข้อยกับเจ้า ไผโง่กว่ากัน เศรษฐีก็เทียบเบิ่ง เอ้า เจ้าของคันฮ้องไห้ลูกก็บ่ฟื้น แต่หมอนี่ฮ้องหาพระจันทร์ก็เห็นอยู่ เพิ่นก็ เออ ยืนยันว่าเจ้าของโง่กว่าเจ้า เจ้าเป็นอยากได้พระอาทิตย์ที่เห็นก็ถือว่าฉลาดกว่าส่ำนี้เนาะ ลูกเพิ่น เพิ่นก็ยอมรับ แล้วก็เพิ่นก็ถามมัทธกุณฑลีที่เป็นแปลงมาว่า เจ้าเป็นไผ อ๋อ เป็นเทวดา อ้าว เทวดาเป็นจังใด จึงได้เป็นเทวดา อ้าว ก็เป็นลูกเจ้าแหละ แล้วก็ตายไปเป็นเทวดาจึงมาหาเจ้าเนี่ย ก็เป็นลูกเป็นพ่อกัน ก็ยังอยากจะมาให้เห็นกันเนาะ มักแพงกันอยู่ ก็เลยเพิ่นก็ถาม เอ้า ตอนเจ้าเกิดมาอยู่กับข้อยเนี่ย เจ้าบ่เคยเฮ็ดบุญหยัง เจ้าเฮ็ดจังใดจึงไปตายไปเป็นเทวดา มัทธกุณฑลีก็บอก แม่น บ่ได้เฮ็ดหยังอีหลี ให้ทานเจ้าก็บ่พาเฮ็ด ทำบุญอย่างอื่นเจ้าก็บ่พาเฮ็ด พาไปวัดเจ้าก็บ่พาไป แต่ผมเนี่ย ตอนใกล้ตายเนี่ย พุทธเจ้ามาให้เห็น แล้วก็มาให้เห็นก็มาซอยมาโปรดให้ได้บุญได้กุศล สิไหว้พุทธเจ้าก็บ่มีบุญที่พอได้ไหว้ แค่ใจเลื่อมใสพุทธเจ้าเสด็จมาซอย ก็ได้เลื่อมใสในพุทธเจ้า แล้วพอพุทธเจ้าเสด็จผ่านไปก็เลยจิตก็อยู่กับพุทธเจ้า เลื่อมใสพุทธเจ้าอยู่ ตายไปก็เกิดเทวดานี่ จิตเลื่อมใส เพิ่นว่าสิ อู้ เพิ่นก็ โอ้โห พุทโธ โอ้ พุทธเจ้า อันน่าอัศจรรย์จริงๆ บ่ได้เว้าดอก เพิ่นก็สงสัยอยู่ เอ๊ะ มันอีหลีบ่น้อ มัตตกุณฑริกก็ยืนยัน อีหลีเด้ เป็นเรื่องนี้ คันเจ้าอยากได้บุญได้กุศล ตายไปเป็นเทวดาอย่างข้อย เจ้าก็ต้องเฮ็ดบุญเฮ็ดทานเด้อ เอาทรัพย์สมบัติเจ้าก็มีหลาย เสียสละไปถวายพระเจ้า ทำบุญ สร้างวัด ทำบุญทุกๆอย่าง แล้วก็เน้นย้ำว่าเจ้าต้องรักษาศีลดีๆ ว่าศีลสำคัญกว่าให้ทาน เพิ่นก็ย้ำให้รักษาศีล เศรษฐีก็เลย แล้วก็บอกให้ไปหาพุทธเจ้าจังซี่แหละ หรือไปฟังธรรมพระเจ้า หรือไปถามว่าคนจิตเลื่อมใสอย่างเดียว บ่เคยให้บุญให้ทานอย่างอื่นเนี่ย ตายเป็นเทวดา ก็ลองไปถามพุทธเจ้าเบิ่งเด้อ แล้วก็เพิ่นก็ยอมรับปากเลยสิไปหาพุทธเจ้า แล้วก็มัตตกุณฑริกก็ลาไปสวรรค์ เพิ่นก็ไปบ้าน ไปบ้านมื้อนั้นเลย เพิ่นฮ้องไปแต่เช้าแล้วมั้ง ทีนี้เพิ่นก็ไปบอกแม่บ้าน เศรษฐีไปบอกแม่บ้าน เออ แม่บ้านเตรียมอาหารเด้อ สิไปถวายทานกับพุทธเจ้า ไปหาพุทธเจ้า ไปถวายทานกับพุทธเจ้า ทีนี้ข้างบ้านได้ยินข่าวว่า เออ เพิ่นเว้าเสียงดังมาจากตะโกนไปแต่ไกล โอ้ แม่บ้าน เตรียมอาหารไปถวายพุทธเจ้าเด้อ มื้อนี้สิไปหาพุทธเจ้า ไปถวายทำบุญกับพุทธเจ้า ชาวบ้านข้างๆได้ยินก็มาแล้วเต็มเลย มาห้อมมาล้อมมา โอ้ มาใกล้ๆนะ สิฟังข่าวว่าเศรษฐีนี่ไปวัดจังใดเนาะ แต่ก่อนบ่เคยไปวัด บ่เคยทำบุญ แต่นี่สิไปบุญ ไปดีหรือไปร้ายเนาะ ก็คิดสองทางว่าเศรษฐีนี่สิไปดีหรือไปร้าย ก็พาตามเศรษฐีไป เศรษฐีก็แต่งอาหารไปที่เมียเฮ็ดเรียบร้อยก็ไป เพิ่นก็ถวายพุทธเจ้าอย่างดี พุทธเจ้าฉันเสวยเสร็จก็ถามพุทธเจ้าเลย พุทธเจ้า ผู้ที่บ่เคยให้ทานเลย บ่เคยรักษาศีลเลย บ่เคยไปฟังธรรมเลย บ่เคยเจริญสมาธิกรรมฐานหยังเลย แค่เฮ็ดจิตเลื่อมใสต่อพระองค์น่ะ ต่อพุทธเจ้านั่น มีโอกาสได้ไปสวรรค์บ่ พุทธเจ้าก็ถามย้อนว่า ก็เจ้าก็เห็นกับเจ้าของ แบบได้ยินกับเจ้าของ กับลูกเจ้าหม่องป่าช้าแล้ว มันแม่นบ่ เศรษฐีก็พยักหน้ายอมรับอยู่ แต่ว่าเมื่อเศรษฐีก็ยังค้างอยู่ คนข้างๆที่มานั่นก็บ่ฮู้เรื่องหยังเลย เว้ากันเรื่องหยังเนาะ พุทธเจ้ากับเศรษฐีนี่ แล้วพุทธเจ้าก็เลยอธิษฐานให้มัตตกุณฑลีที่เป็นเทวดาแหละ อธิษฐานให้ลงมา ลงมาในรูปของเทวดาพร้อมทั้งวิมาน ก็มาเต็มยศนะ รูปเทวดา โอ้ย เต็มยศ ก็ไอ้คนชาวบ้าน ทางเศรษฐีบ่เคยเห็นเทวดาแม่นบ่ ตลอดชาติเกิดมาบ่เคยเห็น พอมาเห็นปุ๊บ มันก็ดีใจแม่นว่า โอ้ ได้เห็นเทวดาสดๆ เห็นสดๆ โอ้ สดๆ ก็ดีใจ แต่นี้พุทธเจ้าก็ถามว่า เอ้า มัตตกุณฑลี เจ้าเป็นเทวดาอย่างนี้นี่ รายงานตัว รายงานตัว เจ้าเป็นจังใด ประวัติมาจังใด มัตตกุณฑลีก็แสดงว่า ผม ข้าพระองค์เนี่ยเป็นลูกเศรษฐี ชื่อว่ามัตตกุณฑลีนะครับ เศรษฐีเพิ่นบ่ได้เฮ็ดบุญให้ทาน ก็เว้าไปว่าไป แล้วก็พอใกล้ตายนี่ก็ พระพุทธเจ้ามาโปรดข้าพระองค์ ข้าพระองค์ก็ได้จิตเลื่อมใส ข้าพระองค์สิไหว้ก็บ่มีกำลังยกมือไหว้ แค่จิตเลื่อมใสกับพระพุทธเจ้าซื่อๆจังซี่ พอพุทธเจ้าไปก็ ข้าพระองค์ก็ตายไปก็จิตเลื่อมใสถึงพระองค์ก็เลยมาเกิดเป็นเทวดาจังซี่แหละ บุญแค่นี้แหละ คนอื่นฟังข้างๆ โอ้ ก็ฮ้องอุทานออกมา อโห พุทโธ พระพุทธเจ้านะ อัศจรรย์อีหลีเนาะ ประเสริฐอีหลี แค่เห็นซื่อๆก็เลื่อมใสซื่อๆก็ได้บุญได้กุศล ก็อโห พุทโธกันแซว ดีใจ ตอนแรกตอนมาใหม่ๆนี่ก็คือว่าเศรษฐีสิมาดีหรือมาร้าย พอได้เห็นเทวดา ได้เห็นเทวดายืนยันว่าเฮ็ดบุญส่ำนี้ก็ได้บุญส่ำนี้ ก็เลยเป็นเสียงเดียวเลย เป็นผู้ที่มีจิตเลื่อมใสว่า โอ้ ดี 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 ทั้งเห็นดี ได้ฟังดี ได้เห็นดี ทุกอย่างดีหมด พุทธเจ้าก็แสดงธรรมว่า บุคคลที่เห็นพุทธเจ้าแล้วก็เลื่อมใสพุทธเจ้าอย่างเดียว บ่แม่นเฉพาะมัตตกุณฑลีเทวดานี่เด้อ เทพบุตรคนนี้ผู้เดียว เป็นร้อยเป็นพันเป็นหมื่นเป็นแสนก็ยังบ่แม่นเลย ยังหลายกว่านั้น นับบ่ได้ คนที่ศรัทธาพุทธเจ้าอย่างเดียวก็ได้เกิดเป็นสวรรค์ โดยจังนั่งบวบคอมคือกันนั่นเนาะ แค่ยังบ่ได้กราบได้ไหว้เจดีย์เป็นที่เป็นสัญลักษณ์แทนพุทธเจ้า บ่ได้เห็นพุทธเจ้าพ้อ บ่ได้พ้อพุทธเจ้าเลย แค่ไปสิไปบูชาไปกราบ บ่ถึงที่กราบที่บูชาเลย แค่ใจน้อมไปว่าสิไปกราบ ซึ่งพระพุทธเจ้าก็บ่มีแล้ว เหลือแต่พระบรมสารีริกธาตุ เหลือแต่เจดีย์ เหลือแต่พระพุทธรูป เหลือแต่รูปภาพอย่างใดอย่างหนึ่งนะ จิตศรัทธาซื่อๆก็ยังได้บุญได้กุศล มันนับบ่ได้เลย คนสิได้บุญได้ประโยชน์จากการเลื่อมใสในพุทธเจ้า นี่สองเรื่องเนาะ อันนี้กรรมมันส่งผลสองอย่าง กรรมดีกรรมชั่ว กรรมดีมันก็ส่งผลดีให้ได้ไปดี ได้พบพ้อพุทธเจ้า แล้วก็อีกเรื่องหนึ่งนะ กรรมส่งผลนะ นางปตาจารานะ นางน่ะ กรรมดีส่งให้มาเกิดเป็นคนดี เป็นลูกเศรษฐี แต่ว่านางก็เกเรไปเอาลูกไอ้คนใช้ แล้วก็หนีออกจากบ้าน บ่ให้แม่รังเกียจคนใช้ที่เอาเป็นผัว นางก็หนีไปอยู่บ้านอื่น แล้วก็ไปอยู่บ้านอื่นก็ไปตั้งท้องตั้งครรภ์ได้ลูกสองคน นางก็อยากสิมาหาพ่อแม่เนาะ อันนี้กรรมดีก็ยังส่งให้นางบ่กตัญญูต่อพ่อแม่ บ่ฟังพ่อแม่ ก็หนีไปอยู่กับผู้ชายกับผัว แล้วก็สุดท้ายก็กรรมบ่ดีก็ส่งผลให้นางอยากมาหาพ่อแม่ แต่ไปมาหาพ่อแม่ยังกรรมเป็นกรรมดีอยู่ แต่ระหว่างทางเนี่ยฝนมันตก ผัวเจ้าของก็ไปหาอิหยังบังกันเป็นฮ่มเนาะ เป็นหลังคา ไปตัดไม้ ตัดหม่องจอมปลวก งูมันก็รำคาญ มันตัด มันรบกวน มันหม่องนอน มันก็มากัดผัวตาย อีนางก็พาลูกสองคนมา ลูกคนเดียวแหละ ลูกคนเดียวนะ ลูกคนหนึ่ง และคนหนึ่งกำลังอยู่ในท้อง ไปเห็นผัวถูกงูกัดตาย นางก็หมดทางแหละ ฝนก็ตก นางก็ ลูกก็คลอดพอดี แม่นบ่ ลูกคลอด คนที่อยู่ในท้องคลอด พอคลอด ไอ้ลูกข้างๆ มันก็อยู่ข้างๆ ลูกคนใหญ่แล้วนะ บ่ฮู้เรื่องแล้ว แต่ลูกที่คลอดใหม่ๆ ที่นางก็ต้องเบิ่งแม่นบ่ ต้องเอาหลังค่อมมันเนาะ ยืน เอาเข่าค้ำ แล้วก็มือค้ำ แล้วก็ให้ลูกคลอดใหม่อยู่ใต้ท้อง ตลอดคืนจนฝนหยุดนะ พอฝนหยุด ทั้งคืนตอนกลางคืนเลยนะ พอตอนงูกัดเนี่ย ก็อาจจะหัวค่ำเลย นางก็อยู่ตลอดคืน เลือดก็เสียมา คนคลอดลูกใหม่เนาะ นางก็พอแจ้งปุ๊บ ฝนก็หยุด นางก็หมดแฮงเลย ทั้งเลือดก็เสีย กำลังที่ค้ำกันลูกบ่ให้ถืกฝนก็อีกแฮงหนึ่ง พอฝนหยุด นางก็ย่างโซซะโซเซไปข้ามแม่น้ำอจิรวดีนะ น้ำมันก็กว้างเติบ บ่ลึกปานใด ส่ำคอส่ำเอิกน่ะ แต่ลูกน้อยที่เป็นย่างได้เตาะแตะเนี่ย มันก็ไปบ่ได้ มันก็ต้องอุ้ม ทีนี้นางสิข้ามแม่น้ำก็ นางก็อุ้มทั้งสองบ่ได้ ทั้งตัวน้อยกำลังคลอดใหม่มื้อเดียวเนี่ย ก็สิเฮ็ดจั่งใด นางก็ให้ลูกน้อย ลูกคนโตนะ อยู่ฝั่งนี้ก่อน ถ้าก่อนเด้อ แม่สิไปข้ามฝั่ง เอาลูกน้อยที่คลอดใหม่แดงๆ อยู่นะ ไปวางอยู่ฝั่งพุ้น แล้วก็พอวางเสร็จนางก็กลับมาถึงกลางแม่น้ำ ไอ้ลูกน้อยก็ นางก็แนมไปทางลูกใหม่ ลูกน้อยที่วางไว้ แล้วก็ลูกคนโตอยู่อีกข้างหลัง นางก็แนมไป ทีนี้ก็มีเหยี่ยวตัวหนึ่งนะ มันเห็นไอ้ลูกน้อยแดงๆ ก็นึกว่าก้อนเนื้อเนาะ มันก็ลงมาโฉบ พอโฉบหยิบไปแล้ว จับไปแล้ว นางก็ไล่เหยี่ยวนะ ไล่เหยี่ยว ไล่ไปไป แต่ยกไม้ยกมือ แต่ลูกอีกฝั่งหนึ่งอะ อยู่กลางแม่น้ำ อีกฝั่งหนึ่งนะ นางอยู่กลางแม่น้ำ ลูกนั้นเอิ้นว่าแม่เอิ้นเจ้าของ ก็โดดแล่นลงน้ำ น้ำก็พัดลูกนั้นตาย ไอ้ลูกนั้นก็เหยี่ยวพาไป นางก็เสียลูกสองคนพร้อมกัน ผัวเสียไปก่อนแล้วเนาะ อันนี้กรรมบ่ดีส่งผลให้นางต้องเสียลูก เสียผัว ทีนี้พอข้ามแม่น้ำ ก็ไปเจอคนในบ้าน ออกจากหมู่บ้านมา นางก็ถาม พ่อแม่ยังอยู่บ่ ถามก่อนนะ เพราะนางไปอยู่ตั้งหลายปี ได้ลูกสองคนนั่นเนาะ อาจสิหลายปี เท่าใดปีก็บ่ฮู้แล้ว แต่นี่ถามกับคนนั้นก็งงว่า ที่ถามก็ถามเศรษฐีคนนี้ เพิ่น ไอ้คนเดินทางมาก็บอกว่า พ่อแม่เจ้ากับพี่น้องเจ้าเนี่ย เมื่อคืนฝนตก ไอ้นางก็บอกว่า ถ้าฝนตก ไอ้ตกเพื่อดิฉัน เพื่อให้ลูกดิฉันตาย เพื่อผัวตายเนี่ย ฝนตกให้ดิฉันเสียอยู่นี่ ไอ้คนนั้นก็ยืนยันต่อว่า บ่แม่นเจ้าอย่างเดียว พ่อแม่เจ้าก็ตาย เพราะว่าเฮือนมันถล่ม เพราะว่าฝนตกหนัก เฮือนถล่ม พ่อแม่พี่น้องเจ้าตายหมด เพิ่นกำลังเผาอยู่เชิงตะกอนอันเดียวนะ หม่องกองฟอนอันเดียวนะ นางก็ได้ยินว่า พ่อแม่กำลัง พี่น้องกำลังถูกเผาอยู่เชิงตะกอนอันเดียวกัน พร้อมกันตายหมด เจ้าของกัน นางก็คิดถึง ลูกก็ตาย พ่อแม่ก็ตายเฉพาะหน้าเนี่ย เอ้า นางก็เสียใจทันทีนะ สติแตกเลยนะ ก็ย่างไปบ่นไปเพ้อไปว่า พ่อก็เสีย ลูกก็เสีย แม่ก็หยังก็เสียหมด นางก็บ่นไปบ่นไป ผ้าหลุดตอนใดก็บ่ฮู้เลย เหลือแต่ตัวล่อนจ้อน แต่ในกรรมบ่ดีส่งผลให้นางนะ ทีนี้กรรมดีมันก็ส่งนางไปอีกแหละ กรรมบ่ดีส่งให้นางสติแตกไปหน่อยหนึ่ง จักเปอร์เซ็นต์ก็บ่ฮู้ แต่ว่ากรรมดีก็ส่ง แทนที่นางย่างไปทางอื่นเนี่ย ย่างไปหาพระพุทธเจ้าเลย พุทธเจ้าอยู่ในวัดใดเนาะ ก็ย่างไปหาพุทธเจ้าเลย ย่างไปดุมๆ เขากำลังประชุมกัน พุทธเจ้ากำลังแสดงธรรมอยู่ ย่างไปซั่นแหละ ไอ้คนเห็นคนแก้ผ้าเข้าไปก็เขาก็สิไล่เนาะ แต่พุทธเจ้าเห็น บ่ต้องไล่นาง นางก็เข้าไป ก็ไปหาพระพุทธเจ้าอีก ไปเป็นหน้าพุทธเจ้าเลย พอเข้าไปก็ไป พุทธเจ้าก็ตรัสว่า ดูก่อนน้องหญิง พุทธเจ้าตรัสนะ เธอจงมีสติเถิด นางก็มีสติ เอ้า นางบ่ได้ต้องมีสติ จะไอ้ฟังคำว่าสติ แต่นางฟังคำว่าน้อง น้องแสดงว่าอ้ายเอิ้นมันเนาะ นางก็ระลึกได้ อู้ ยังมีอ้ายเอิ้นน้อง ตัวเองเป็นน้อง อ้ายเอิ้น แสดงว่านางก็มีสติขึ้นมา อ้าว อ้ายน้อง แสดงว่าคนเอิ้นเป็นอ้ายแม่นเนาะ เอิ้นน้อง ดูก่อนน้องหญิง เธอจงมีสติ นางก็ฟังแต่ว่าน้อง น้องอย่างเดียวแหละ นางก็มีสติ พอสติก็แนมเจ้าของ อ้าว บ่มีผ้าหยังเลย ไอ้คนข้างๆ เห็นว่านางนี่ละอาย ฮู้โตแล้ว ก็โยนผ้าให้คลุม นางก็เลยกราบว่า ขอพระองค์จงเป็นที่พึ่งของข้าพระองค์เถิด อันนี้นางก็บอกกับพระเจ้า พระเจ้าก็ตรัสว่า เธอมาถูกที่แล้ว อันนี้เพิ่นเอิ้นหยัง เพิ่นสิเป็นที่พึ่งให้ได้ นางถึงฟัง พระเจ้าก็ตรัสไปอย่างใดหนึ่ง บรรลุตอนนี้หรือบรรลุตอนอื่นก็บ่ฮู้ น่าจะบรรลุตอนบวชนะ อีกอย่างหนึ่ง มัตตกุณฑลี ตอนพระเจ้าฟังแสดงธรรมว่าบุคคลที่อาศัยพระเจ้าแล้วก็ปลื้มใจอิ่มใจนี่ ได้ไปสวรรค์นับบ่ถ้วนนี่ พอฟังไปพระเจ้าแสดงธรรมจบเนี่ย มัตตกุณฑลีก็บรรลุธรรมเลย บรรลุโสดาบัน อันนี้คนบ่เคยให้ทานก็ยังบรรลุธรรมได้เนาะ พวกเจ้าเฮ็ดบุญเฮ็ดทานไปหลายๆ อย่าง อาจจะบารมีชาตินี้บ่ได้ ชาติหน้าก็ได้ มันส่งบ่ได้ กรรมมันยังเก็บไว้อยู่ มันบ่ถิ่มเลย ตามเฮาจนสุดท้ายแหละ อันนี้นางนี่คือกันนะ นางก็สุดท้ายก็กรรมดีก็ส่งผล ได้ไปฟัง ได้มีสติขึ้นมา ได้ฟังธรรม ได้บวชทีหลัง แล้วก็สุดท้ายก็บรรลุเป็นพระอรหันต์เลย หมดกิเลสเลย เป็นพระอริยสงฆ์สาวกที่คนกราบคนไหว้ก็ได้บุญได้กุศล อันนี้นี่สองเรื่องเนาะ สองเรื่องน้อยๆ ส่ำนี้เนาะ เนี่ยก็เลยเอารูปภาพนี่มาให้เบิ่งกัน ให้ได้เห็นเต็มตา ให้จื่อว่าพุทธเจ้าเนี่ย เฮากราบเฮาไหว้เทื่อใดเทื่อหนึ่ง มีจิตเลื่อมใสได้เห็นก็เป็นบุญตา ทัศนานุสสริยะ การเห็นที่ประเสริฐ เห็นบุคคลที่บ่มีกิเลสเลย บ่มีกิเลสจั่งใด พ่อแม่เฮาเนี่ยมักแพงเฮาก็ส่ำหนึ่งเลย คนอื่นเพิ่นอาจสิบ่มักปานใด แต่พระพุทธเจ้ามักหมดเลย เฮากราบคนที่บ่มีกิเลส ที่เฮาว่า อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวัน อันนี้ อะระหังสัมมาสัมพุทโธภะคะวา พระพุทธเจ้าเป็นพระอรหันต์ เป็นผู้ตรัสรู้ชอบได้โดยพระองค์เอง เฮาไหว้พระอรหันต์เด้ บ่แม่นอรหันต์ธรรมดาเด้ อรหันต์ที่บ่มีกิเลส เป็นอรหันต์ที่ผู้ประเสริฐที่สุด ซ่อยเหลือสรรพสัตว์ต่างๆ เพิ่นเกิดมาเพื่อซ่อยสรรพสัตว์ทั้งหลายให้ได้บุญได้ประโยชน์ ได้ประโยชน์ ได้ความพ้นทุกข์ ให้ปฏิบัติตามคำสั่งสอน คำแนะนำของพระพุทธเจ้าของพระองค์ ก็เลยมาฝากเป็นที่พึ่งให้เรา ให้เฮาได้กราบได้ไหว้ ได้ระลึกถึง ได้เห็นเป็นบุญตาบุญใจ ได้กราบได้ไหว้ ได้สวดสรรเสริญบูชาคุณก็ได้ทางวาจาหมดเลย ได้บุญหมดเลย นี่เกี่ยวกับบุญอย่างเดียวนะ ไอ้เรื่องสติปัญญาเฮาก็ศึกษาตัวธรรมะอันประเสริฐที่พระองค์แสดงจะได้ เฮาก็เฮ็ดให้ได้ ให้มีศีลสมาธิปัญญา อันนี้เฮาก็จะได้มีศีลมีปัญญาอีก เอาแค่บุญธรรมดา ไปเกิดเทวดาก็ได้กราบได้ไหว้ก็พอแล้ว ได้บุญได้กุศล แต่ศีลทานอีกอย่างอื่นนี่ก็ต้องให้มันก็ต้องตามๆ กันไป ให้มันสมบูรณ์กัน อันนี้เกี่ยวกับพุทธเจ้าเนาะ นั้นเวลาเฮากราบเนี่ยก็ต้องระลึกกราบให้ถืกพระองค์เลย ให้กราบทุกขณะเลย ขณะจิตเฮามีแต่พุทธเจ้า เฮากราบพุทธเจ้าอยู่ต่อหน้าเฉพาะหน้า อย่ากราบแม่ๆๆ เดี๋ยวมันบ่ได้คิดหยังเลย ต้องกราบให้แบบเห็นอีหลี กราบให้ถืกพระองค์นะ กราบให้ถืกพระพุทธเจ้า เด้อ กราบให้ได้เด้อ กราบให้ได้หลายๆ เทื่อ กราบเทื่อหนึ่งได้บุญเทื่อหนึ่ง แนมให้อิ่มใจพอใจสบายใจว่าเฮาได้เห็นพระพุทธเจ้า ได้เห็นผู้ที่ประเสริฐเป็นผู้ดีกว่าพ่อแม่เฮาเนี่ย เฮาก็สิได้บุญทุกเทื่อที่เฮาอิ่มใจที่แนมเห็นมองเห็น ได้แนมพระพุทธเจ้า ได้เห็นพุทธเจ้าเนาะ เอาไปเบิ่งเด้อ เดี๋ยวก็สิแบ่งให้ อ้าว มีหยังถามบ่ สาธุ อ้าว สาธุ เดี๋ยวก่อนที่จบก็ให้ยืนยันว่าเจ้าของที่น้อมรับเอาพระพุทธเจ้าเป็นที่พึ่งที่ระลึกถึงเนาะ ว่าพร้อมกันเด้อ ว่าตาม เอ้ย ยังบ่ได้สวด สวดก่อนเนาะ สวด ลืม เดี๋ยวสวดก่อน ค่อยๆ เอา ผู้ใดมีจักคน ไม่มีคลิปมาเอาบอก อาจารย์ได้ถือบ่ นี่ ยังมี ยังมี อ้าว เห็นบ่แจ้งบ่ นิดหน่อย สวดดัง นิดหน่อย ให้นิดหน่อย สวดดังๆ แม่นเดียว ๆ สวดบูชาพุทธเจ้าเป็นธรรมะก็ได้บุญได้กุศลได้นี่ เก่งมาก ทำแม่น เอาว่านะโมสามจบพร้อมกัน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สวดพร้อมกัน ติฏฐันเต นิพพุเต วาปิ เมื่อพระตถาคตคือพระพุทธเจ้า ยังทรงพระชนม์อยู่ก็ดี หรือปรินิพพานแล้วก็ดี สะเม จิตเต สะมัง พะลัง เมื่อมีจิตเลื่อมใสเสมอกัน ผลบุญก็ย่อมเสมอกัน เจโตปะนิทธิ เหตุหิ สัตตา คัจฉันติ สุคะติง สัตว์ทั้งหลายย่อมไปสู่สุคติ เพราะเหตุแห่งการตั้งจิตไว้ดี เพราะเหตุแห่งจิตเลื่อมใสในพระพุทธเจ้านั้น พะหุนนัง วะตะ อัฏฐายะ อุปัชชันติ ตถาคะตา พระตถาคตเจ้าทั้งหลาย คือพระพุทธเจ้าทั้งหลาย ทรงอุบัติเกิดขึ้นเพื่อประโยชน์แก่ชนหมู่มาก ยัตถะการัง กะริตวานะ สัคคัง คัจฉันติ ทายกาติ ทายกทายิกาผู้ทำบุญทั้งหลาย กระทำสักการะบูชาในพระตถาคตเจ้า คือพระพุทธเจ้า ย่อมไปสู่สุคติโลกสวรรค์ ดังนี้ สาธุ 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 สวดนี้ก็เป็นการบูชา ได้บุญได้กุศลคือกัน สวดบทนี้เพื่อยืนยันว่าพระพุทธรูป พระพุทธเจ้าเพิ่นปรินิพพานไปแล้วแม่นบ่ พระพุทธเจ้าที่ยังมีพระชนม์ชีพอยู่ เฮาบ่เห็น คนกราบพระพุทธเจ้า เลื่อมใสในพระพุทธเจ้าที่เพิ่นมีชีวิตอยู่ กับเฮากราบไหว้พระพุทธเจ้าซึ่งเป็นตัวแทน ซึ่งเพิ่นปรินิพพานไปแล้ว การกราบไหว้จิตใจของเฮาน้อมถึงพระพุทธเจ้าก็ได้บุญได้กุศลเท่ากัน อันนี้มายืนยัน สวดเพื่อยืนยันนะ ยืนยันว่าเฮากราบเจดีย์ กราบรูปพระเครื่องที่ห้อยคอเนี่ย เป็นสัญลักษณ์แทนพระพุทธเจ้าทั้งหมด เฮาเคารพกราบไหว้ ศรัทธาเลื่อมใสเชื่อมั่น ก็ใจของเราเลื่อมใสก็ได้บุญได้กุศลเท่ากัน ก็เลยมาฝากให้โยมได้บุญได้กุศลในจิตเลื่อมใส ใจก็สิไปสวรรค์ได้ง่ายๆ นะ เอารักษาใจให้เลื่อมใสอย่างนี้ก็ เอาตายไปบางทีระหว่างกรรมดีกรรมชั่ว มันไปเจอยมทูตยมยุบก็ถามจั่งใด๋ โอ้โห เฮาก็ยืนยันพุทธเจ้า เฮาเคารพนับถือ กรรมชั่วเฮาก็มาพอกัน ชั่วกับดีมันเกิ่งกัน ก็เพิ่นให้ยมทูตตัดสินนะ ยมทูตเห็นเฮาศรัทธาเลื่อมใสในพุทธเจ้า เพิ่นเอาไปก่อน เอาความดีไปเฮ็ดก่อน ความชั่วค่อยทีหลัง ไปให้ได้บุญได้กุศลก่อน อันนี้เกี่ยวกับมายืนยันนะ อันนี้ยืนยันอีกเทื่อนึง ยืนยันอีก เอาว่าตามเด้อ อ้าว พุทธังสรณังคัจฉามิ ข้าพเจ้าขอน้อมรับเอาพระพุทธเจ้า ว่าเป็นที่พึ่ง ที่ระลึกถึง ที่กราบไหว้บูชา เพื่อให้ได้บุญได้กุศล ธัมมังสรณังคัจฉามิ ข้าพเจ้าขอน้อมรับเอาพระธรรม ว่าเป็นที่พึ่ง ที่ระลึกถึง ที่กราบไหว้ ที่บูชา เพื่อให้ได้บุญได้กุศล สังฆังสรณังคัจฉามิ ข้าพเจ้าขอน้อมรับเอาพระสงฆ์ ว่าเป็นที่พึ่ง ที่ระลึกถึง ที่กราบไหว้บูชา เพื่อให้ได้บุญได้กุศล ทุติยัมปิ พุทธังสรณังคัจฉามิ ทุติยัมปิ ธัมมังสรณังคัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ แม้ครั้งที่สอง ข้าพเจ้าขอน้อมรับเอาพระพุทธเจ้า พระธรรม พระสงฆ์ ว่าเป็นที่พึ่ง ที่ระลึกถึง ที่กราบไหว้บูชา เพื่อให้ได้บุญได้กุศล ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ แม้ครั้งที่สาม ข้าพเจ้าขอน้อมรับเอาพระพุทธเจ้า พระธรรม พระสงฆ์ ว่าเป็นที่พึ่ง ที่ระลึกถึง ที่กราบไหว้บูชา ให้ได้บุญได้กุศล พุทโธ เม นาโถ พระพุทธเจ้าเป็นที่พึ่งของข้าพเจ้า ธัมโม เม นาโถ พระธรรมเป็นที่พึ่งของข้าพเจ้า สังโฆ เม นาโถ พระสงฆ์เป็นที่พึ่งของข้าพเจ้า สาธุ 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 อ้าว ขอให้ได้สมประสงค์ อ้าว รับพระพุทธรูปเป็นบูชา เอาคนแก่ๆ ก่อนเนาะ คนอื่นเดี๋ยวค่อยว่าเอาทีหลังเนาะ เอาอันใดนี่ ระวังนี่ นี่ อันนี้กับอันนี้ เอาอันใด สนใจอันไหน เลือกแต่ โอ้ย สุดยอดเลย เอาอันนี้ก็แล้วกันเนาะ อันนี้มันบ่ค่อยชัด มันเป็นแบบ เอาไปบูชาเด้อ ไปไหว้ ไปกราบไปไหว้ ลูกหลานก็ไปกราบนำกัน อยากได้ก็ไปเอาที่วัด แต่กำลังสร้างมาใหม่อีก เอาก็ได้ตาเจีย เอาไม่รูปโยม นั่น โยมบวย รูปแบบนี้ที่มองกันอยู่ เยอะ เฮ้ย ก็ฝาก ก็ดุงโยมดม เดี๋ยวผมไปเอา นะ เนี่ย ที่ฝากนะ ตัวนี้ ยายกินยงเนาะ กินดุง ก็ได้ตาเจีย แม่ตรง นกโรงเนาะ อ๋อ แม่ตรง นี่ยาย ยายนี่ก็ ยังไม่ได้ สีเอา แอนนา แอนนา ฮะ อันนี้คุยนะ เอาพุทธบูชา ธรรมบูชา จิบูชา กราบไหว้บูชาเด้อ ทั้งดุงนะ ทั้งเซตนี่ บูชา สาธุ แอบุญ บุญได้มวยตังไงไม่รอยดองเด้อ เสียอ่อน เกิดจิตเลื่อมใส จำปา สวดมนต์ ภาวนา แล้วแต่ กับอย่างอันบุญบุญจะเบี้ยไม่รอยเด้ อันนี้คุ้มไหม นับกลัวอ่อนให้บุญบุญเด้ จะกวนดุงอ่อนให้บุญบุญเด้ ไม่จำปา ไม่กราบไหว้เด้ คิดก็แอดเลยเนาะ คิดก็เนี่ย ก็แอด บูชาเด้อ เอาไปเลย เนี่ย ดองดองอ้อยเนี่ยเนาะ มะนาวนะ ดองดองแอดรอย แอดรอย เพราะว่าเนี่ย เฉพาะกล้วยเท่าเนี่ย เนี่ย ตามมากันตัวอ่อนพวกเรา ถ่ายรูปฝากตัวอธิษฐาน เดี๋ยวอ่อนพวกเรา เนี่ย ถวาย เนี่ย เพิ่นถวายอาจารย์นะฮะ เอาใส่ย่ามเลย เนี่ย เดี๋ยวอ่อนพวกเรา ถ่ายรูปเนี่ย ต้องสั่งตัวอ่อนพวกเรา เนี่ย เดี๋ยวถ่ายรูปเตือน เพราะว่าไป ก็ไปต่อ ก็มองงานก็สิเยี่ยมมันเสร็จเนี่ย กล้วยเท่าๆ นะ สิบุญกับกำเนี่ย เดี๋ยวเอาก็บ่อนที่พึ่งนะ ไว้มองบุญก็ โชคดีมากๆ เด้อ พยายามเจียเรื่อยๆ นะ เจ้าภาพ เจ้าภาพโชคดี อันนี้ก็โดนเจียลงเอวลงเดิน ใช้เวลา 1 ชั่วโมง 29 นาที เนาะ เป็นชั่วโมง 30 นาที เวลา แล้วก็จบเวลา อันนี้เก็บจักโมง 19:25 1 ทุ่ม 25 เนี่ย ตัวเล็กตัวน้อยเนี่ยก็มากราบมาไหว้นำกันเด้อ อยากได้ก็ไปบูชาเอาที่วัดเด้อ แต่ต้องอธิบายให้ฟังใหม่ก่อนนะ กราบบ่ถืกก็บ่ได้บุญ ก็ต้องให้สำคัญเหมือนกันนะ แล้วที่อ่านให้ฟังนี่ บ้านแม่ดม แม่อุดมนี่ ป่วยติดเตียง แล้วก็มีคนมาฟัง ร่วมฟังธรรมนี่แปดคน แปดคน แต่บ้านนี้มี 17 เอ้ย 18 คน อ๋อ ชนะขาดเลย สาธุ 18 อยู่นะ เออ 18 คน ว่าคนหนึ่งไปแล้วเมื่อกี้นี่เขาไปแล้ว นะพ่อเนาะ เออ คนหนึ่งตัวเล็กๆ กันนะ เนี่ยบ่นับเทวดานำเลย อยู่ฝาเรือนนี่ รบกวนนะกัน เทวดาชอบจังงัดใด เทวดานี่ อุ้ย เป็นหมื่นนี่เนี่ย เทวดามาฟังเป็นหมื่นนี่เนี่ย ธรรมดานี่ ผีบ้านผีเรือนน่ะก็จะจังงัดแท้ๆ ปานไหนอ่อนน่ะ กระแตมันเด็ก กระแตเจ๊กหน่อย เออเนาะ โตนเราตอนตรอย เจ๊กเก็ดเจ๊กหน้าบ่ ไม่ใช่ธรรมดาเลย มันบ่สบายปาก ละเดี๋ยวเนาะ วันนี้จะไปบ้านแม่อะไรนี่ อาตมาเกิดบ่ทันเด้อ เกิดบ่ทัน สำลี สบาย สำลี สบาย มันเอากระดาษปักเอาแต่แดง อ๋อ พอดีเลย แม่สำลี